剛愎自用，加上勇往直前，最後好容易係車毀人亡。咁 IQ 稱得上十分之高超，創造力量同幻想會學女一跳。佢而家提出嚟嘅建議係咪就要強化？係並冇誠意去解決我哋而家日益嚴重嘅社會問題。係。I think that is completely rubbish. Today's opening ceremony of Ongping 360 on this great beautiful day without a cloud. 小雲同小吉好重要，美夢如炸彈，開心的轟炸，天空落日也偷笑，豬仔嚟啦！無愁無慮似天使，天天帶着笑，浮浮沉沉天空裏自在像小鳥，古怪事情多得很想講也講不了。問題先，因為嗰班友咧而家條條揈喺街度咁一個能夠顧全大陸大。人人朝着那方向，心中帶着笑，浮浮沉沉天空裏熱烈地呼叫，興奮熱情嘻嘻哈開心都不得了。